美國一個聯邦國際貿易法庭尋晚裁定，特朗普政府針對外國貨徵收嘅進口關稅大都不合法。但上訴法院今日裁定，特朗普政府可以暫時恢復執行受影響嘅關稅措施。另外，特朗普政府效率部領導馬斯克正式卸下職務。聯邦國際貿易法庭琴晚阻止特朗普政府關稅措施嘅裁決，適用於政府對大部分貿易夥伴徵收1%基準關稅，以及因為毒品芬太尼同移民問題對中國、墨西哥同加拿大徵收嘅關稅。但係唔適用於針對特別商品，包括汽車、鋁同鋼嘅關稅。特朗普政府立即提出上訴，並獲聯邦上訴法院裁定可以暫時恢復執行受影響嘅關稅措施。上訴法院仲命令雙方就阻止特朗普關稅嘅問題提供書面論證，必須喺下個月初提交。呢次法院之爭加劇咗特朗普關稅政策嘅混亂同不確定性，唔少受影響嘅小商戶仍然採取觀望態度。I think it does nothing for businesses because I think what happens is we are still operating under a cloud of uncertainty. 另外，特朗普政府效率部領導人馬斯克喺琴晚卸下呢項職務。佢喺 X 社交平台發文感謝特朗普總統俾佢機會減低聯邦政府嘅浪費。不過佢接受 CBS 專訪嘅時候，對特朗普總統嘅大而美預算案表示失望，話呢項大規模支出預算案將會令到聯邦赤字增加。對於馬斯克不滿大而美預算案嘅言論，特朗普琴日回應話，自己亦都對預算案嘅特定內容不滿，但係對其餘內容好滿意。特朗普喺發言中並冇提到馬斯克個名。馬斯克嘅政府效率部領導職務屬於政府特別僱員性質，所以每年任期只有130日。